जल्द ही पता चल जाने वाला है। कोई छोटे छोटे हाथों से हमारा संसार सजाने वाला है। बचपन जीने का एक मौका फिर से लाने वाला है। उंगली पकड़कर किसी नए रास्ते ले जाने वाला है। স্বপ্ন জাগে খুশির সেদিন বেশি দূরে না, আর সাদ জাগে স্বপ্ন জাগে খুশির সেদিন বেশি দূরে না। সখী হবে গরবিনীমা, সখী হবে গরবিনীমা। ও আসবে রে আসবে সে কোলে আলো করে, বাজা তোরা শাখ বাজা সাদ করে মেটাতেই সাদ যে সাদেরিয়া।